ขียนมานะ โอ้ย 58 พี่น้อง 58 เนาะ ใช่ล่ะ ไปเร็วขนาดเครื่องแบบพี่น้อง อ๋อ ไต่ก่อน กินบักขามไม่น้อย เรากินบักขาม ใช่ล่ะ ยังหยอดเลย มีบักขามอยู่ แล้วเวียนมาไหน นี่จะกินเนียมๆ อยู่เนาะ แถวพุ้นน่ะ ดอกแดงพี่น้องเอ้ย ดูเนาะ บางแถวนั่นล่ะ บางอยู่พุ้น ทีนี้จะหาปลายหางเพิ่นเนาะ แค่นี้แหละพี่น้อง กินบักขามพี่น้อง ขามสุกละ ขามลงเสี้ยง แว่นตาก็บ่ดีพี่น้องเอ้ย ขาหักไปซื้อใหม่ แล้วพุ้นละ เสื่อมๆ พี่น้อง พวก นี่ปลายหางหน่อยเดียวพี่น้อง ด่านมัน นี่แถวนี้ ดอกที่เห็นไม่เห็น หางปลายหางเหรียญ นี่พี่น้อง แค่ตัดหมากเนี่ย นี่ด้านนี้ล่ะ มันเคยเห็นปลายเหรียญเนาะ แต่พี่น้องที่เห็นไม่เห็น นี่แหละพี่น้อง ที่บักขามพี่น้อง นี่แถวนี้ แต่ส่วนปลายหมากมา ใบหมาก ก้านหมาก ด้านนี้พี่น้อง นี่ เสื้อก็เห็นอยู่ปลายมันนั่นเดียว ช่องว่างแถวนี้ ไต่อยู่พี่น้อง โอ้ ไปใส่หรอ ไปเด้อพี่น้อง โอ้ ลงฮอดไปแล้วพี่น้อง โดดไปพุ้นพี่น้อง ทั้งต้นสีดา ทั้งต้นฝรั่งแล้วพี่น้อง ที่แนมๆ หมด โอ้ ด่านพี่น้อง เห็นปะเนาะ บังเลยพี่น้อง แค่นี้ล่ะ กระรอกพี่น้อง เคยไปกำแพงพี่น้อง ด่านนี้ เจ้างาสีดา งาฝรั่ง เจ้าก็มาไต่แค่นี้พี่น้อง มันเบียดกับมันนี่ เอาสายไฟตัวนี้ลงเสี้ยงนี่ แต่ก็แล่นไปพุ้น ไปพุ้น เดี๋ยว เข้าไปพุ้น ข้างกำแพงไปพุ้น อาจสิไปทางพุ้น ต้นพร้าว เคยไปพี่น้อง พุ้นด่านพุ้น บังอยู่แถวนี้ครับ โอ้ เร็วขนาดพี่น้องเอ้ย กระรอกตัวนี้ ถ่ายซึ่งบ่ได้ถ่ายง่ายหรอกพี่น้องเอ้ย คลิปนี้ขอจบก่อนพี่น้อง เจอกันคลิปหน้า แจ้งไปก่อน สวัสดีครับพี่น้อง